고깃집 알바 첫날 손님도 없고 된장찌개는 다 남기고 가더라고요. 한숨 쉬던 사장님께 조심스레 말했죠. 사장님, 제가 미역국 레시피 잘 아는데 한번 해보시는 건 어떠세요? 사실 우리 부모님 미역국 전문점 하세요. 뒤에서 눈대중으로 배운 걸 꺼냈죠. 불린 미역은 물기 꽉 차서 들기름에 볶고 진간장 한 스푼 넣고 누러붙게 볶아요. 사골곰탕물 3일 소고기, 참치 액젓 한 스푼, 다진 마늘 반 스푼, 미원 살짝, 간은 새우젓. 이게 가장 중요한데 킥은 황태채 3에서 4줄기. 와, 이거 엄청 진하고 맛있는데? 첫날부터 국물까지 싹 비우는 손님들. 미역국 추가되나요? 그날 전 식을 모르고 매니저 됐습니다. 엄마 레시피 덕분에요.